สบายดีกันมื้อเที่ยงเด้อพี่น้อง มื้อนี้หาก็กลับมาจากการไปหาลูกสาวอยู่หอ อยู่ในเมืองพู้นล่ะพี่น้อง นั่งรถไปนั่งรถกลับก็เกือบ 2 ชั่วโมงกว่าว่าซั่นซะ มาฮอดบ้านก็พากันหิวข้าว เพราะว่าจะ 3 โมงแล้ว มามื้อนี้ก็บ่เฮ็ดหยังหลาย สิมาทอดปีกไก่ มามื้อนี้เสื้อผงเสื้อผ้าก็บ่ทันได้เปลี่ยนพี่น้อง ล้างมือแล้วก็ใส่ถุงมือเลย แล้วก็เอากงเอาไก่มาล้าง ดีแต่ว่าน่องไก่มันก็บ่ได้น่องใหญ่ น่องใหญ่ว่าซั่นซะเนาะ มื้อนี้ก็เป็นปีกไก่น้อยๆ น่องไก่น้อยๆ พี่น้อง ก็มาล้างน้ำ ธรรมดานี่เขาบ่ล้างเด้ อยู่ร้านอาหงอาหารนี่เขาจะบ่ล้าง เขาบอกว่าล้างแล้วมันจะบ่แซ่บ อันคำเว้าคำนี้ข้อยคิดเห็นคำเว้าแม่ข้อยเนาะ เวลาอันเพิ่นแบบว่าอันเวลาฆ่ากงฆ่าไก่แล้วเพิ่นแบบว่าอันบ่ให้ล้างหลายหั้นนะ น้ำนัวมันสิออก ล้างหลายแล้วไก่มันสิแบบว่าอันจาง มันสิจืดว่าซั่นซะเนาะ ข้อยก็คิดเห็นแต่แม่ข้อยหั้นล่ะ แล้วมาคิดเห็นอันตอนข้อยไปเฮ็ดงานอยู่ร้านอาหาร เขาเจ้าก็บ่ล้างเด้ เอามาแล้วก็หมักๆ แล้วก็ทอดเลย แต่ว่าข้อยนี่ก็ล้างก่อนพี่น้อง เพราะว่าอันเวลาเขาเจ้าจับใส่แพ็คหั้นน่ะเนาะ บ่ฮู้ว่าเขาเจ้าแบบว่ามันสะอาดบ่ มันตกพื้นบ่ นู่นนี่นั่น แต่ถามว่ามันก็สิสะอาดหั้นล่ะ แต่ว่าเอาความชัวร์ว่าซั่นซะ ข้อยก็มาลงมาล้าง ล้างแล้วก็มาหุงมาหั่นเด้ แล้วก็สิหมักใส่พี่น้อง มื้อนี้ก็หมักใส่เกลือ แล้วก็หมักใส่น้ำตาล ก็บ่ได้ใส่หลายเด้ ใส่อย่างละเล็กละน้อย แล้วก็ใส่ซีอิ๊วขาว เช่นเก่าเช่นเดิมหั้นแหละเนาะ สูตรเก่า เฮ็ดยามใดก็เฮ็ดแบบเก่านี่ล่ะพี่น้อง เฮ็ดแบบว่ากินง่ายๆ แล้วก็บ่ต้องเค็มหลายว่าซั่นซะ เห็นบ่ ปีกไก่น่องไก่ก็พอดีกินได้ แพ็คนี้เขาเจ้าแบบเอารวมกันมาหั้นนะพี่น้อง เขาเจ้าเฮ็ดแบบว่าอันผสมรวมกันมาว่าซั่นซะ หลังจากนั้นข้อยก็มาใส่พริกไทยทีหลัง หลังจากใส่พริกไทยแล้วน้ำมันก็พอดีฮ้อน แล้วก็เอาไก่ลงไปพี่น้อง น้ำมันนี่ก็บ่ใส่หลายเด้อ เพราะว่าหยัง ใส่แต่ละเทื่อหั้นก็จะว่าล้น แต่ว่าอันเวลาทอดไปทอดไปแล้วน้ำมันไก่หั้นนะมันค่อนข้างจะออก เพราะว่าอันถ้าเป็นไก่เหลืองนี่ก็น้ำมันค่อนข้างจะหลายเด้ แล้วก็เวลาทอดนี่มันจะแบบว่าบ่แห้ง แล้วก็แบบว่าบ่แบบว่าอัน เฮาทอดไปแล้วมันกรอบอยู่ แต่ว่ามันก็แบบว่ายังฉ่ำหั้นนะพี่น้อง เพราะว่ามันค่อนข้างมีน้ำมันหลายว่าซั่นซะ มันบ่คือแบบว่าทอดอันไก่แบบไก่ขาวหั้นเด้ ทอดไก่ขาวนี่ทอดไปนี่ค่อนข้างจะแห้งแล้วก็จะแข็ง แต่ถ้าทอดไก่เหลืองนี่บ่ต้องห่วงเรื่องความมัน เพราะว่าน้ำมันมันค่อนข้างหลายว่าซั่นซะ ทอดไปทอดมาก็ใช้ประมาณ 10 15 นาทีนี่ล่ะพี่น้อง ก็ถือว่าใช้เวลาบ่หลายเด้ โอ้ย พากไปพากมาก็เสียงลูกเสียงผัวอยู่ข้างนอก เล่นกัน เล่นเตะฟุตบอลเสียงดังขนาดเลย ทั้งลูกทั้งผัวพี่น้อง อันมื้อนี้ก็อันทอดกินแต่น่องไก่นี่ล่ะ แต่ว่าข้อยนี่สิตำข้าวปุ้นกินพี่น้องเอ้ย ตำข้าวปุ้น ว่าสิตำแต่คืนนี้ก็ยังบ่ได้ตำ จนว่าเยินมาจนฮอดอีกมื้อหนึ่ง มื้อแลงอันวานนี้ก็บ่ได้กินข้าวอีกแล้วพี่น้อง เฮ็ดกับข้าวกับน้ำ เฮ็ดพิซซ่ากิน ข้อยก็ไปกินแบบว่าอันชิ้นหนึ่งนี่ล่ะ แล้วก็